އައްސަލާމު ޢަލައިކުމް. ހަދާޔާއަކީ ޖަމިއްޔަތުއްސަލަފުގެ ފަރާތުން ރޯދަވެރިންނަށް ދޭ ހަދިޔާއެއް. ކާބޯތަކެތީގެ މި ޕެކު އަޅުގަނޑުމެން މި ބަހަނީ އައިޖީއެމްއެޗްގައި ތިއްބަވާ ބަލިމީހުންނަށާ ބަލިމީހުންގެ އެހީތެރިންނަށް އަދި ކޮންމެ ދުވަހަކު ޑިއުޓީގައި ތިއްބަވާ ނަރުހުންނާ އެޓެންޑެންޓުންނަށް. އަދި މީގެ އިތުރުން ހިޖުރަ ޖަމިއްޔާއާ ގުޅިގެން އަޅުގަނޑުމެން މި އަންނަނީ މި ޕެކު ހުޅުމާލެ ހޮސްޕިޓަލަށް ވެސް ފޯރުކޮށްދެމުން. މި ޕްރޮގްރާމްގައި ބައިވެރިވުމުގެ ފުރުސަތު އެންމެހާ ބޭފުޅުންނަށް ވެސް އެބައޮތް. ފައިސާގެ އެހީ ފޮނުވަން ބޭނުންވާ ފަރާތްތަކުން ސްކްރީނުން ފެނިވަޑައިގަންނަވާ އެކައުންޓުން ކުރެ އެކައުންޓަކަށް ފައިސާ ޓްރާންސްފާ ކުރެއްވުން އެދެން. މިއިން ޕެކެއްގެ އަގަކީ ހަމަ އެންމެ 25 ރުފިޔާ. އިންޝާﷲ، ތިޔަބޭފުޅުންގެ ހޭދަ، ތިޔަބޭފުޅުންގެ ޞަދަޤާތް އަޅުގަނޑުމެން އޭގެ ހައްގުވެރިންނަށް އުފަލާއެކު، އަމާނާތްތެރިކަމާއެކު ފޯރުކޮށްދޭނަން.